우리 친구들 너무 잘해주었어요. 우리 친구들이 너무 잘해주어서 선생님이 선물을 가지고 왔습니다. 자, 뭔지 궁금하죠? 하나, 둘, 셋, 짜자잔! 우와, 우리 친구들이 좋아하는 퍼즐이에요. 퍼즐 속 그림을 같이 볼게요. 밤에는 소근소근 이야기해요 라고 쓰여져 있어요. 이 그림은 이웃을 배려하는 행동의 그림이에요. 짜잔! 또 선생님이 색칠해 왔지요. 예쁜가요? 우리 친구들은 선생님보다 더 예쁘게 색칠할 수 있을 거예요. 이웃을 배려하는 마음을 생각하면서 예쁘게 색칠해 보세요.